ภัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมของคณะสงฆ์จังหวัดเจียงใหม่ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวรรบ นามวงศ์พรหม ผู้อำนวยการสถานี ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน วิทยุกระจายเสียงต่างๆ ตี้ตางต้านผู้อำนวยการ ได้ลิงก์สัญญาณเสียงนี้หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์องค์เณร ตลอดจ๋นญาติโยมสาธุชน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ หน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม ครูบาอาจ๋ารย์ตี้ได้ปากั๋นเมตต๋าได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการเน่อ ก็ก่อนอื่นต้องขอกราบประทานอภัย สุมาอภัย ครูบาอาจ๋ารย์พระสงฆ์องค์เณรญาติโยมศรัทธาตี้คอยเป๋นก๋ำลังใจ๋ติดต๋ามฮับฟัง แต่ว่าช่วงนี้ก็จะหาย หายในตี้นี้คือบ่ได้จัดสด ก็จะเป๋นเทปรายการมาแตน เพราะว่าช่วงนี้ ดังตี้เฮาต้านตังหลายได้ฮู้ได้ทราบกั๋น และประสบชะตากรรมกั๋นอย่างทั่วถึง ว่าวัดวาอาราม บ่ว่าญาติโยมศรัทธาบ้านจอง นั่นก็คือภัยธรรมชาติ น้ำท่วม น้ำนอง ดินสไลด์ โคลนถล่ม หลายพื้นที่ ควบคุมหลายจังหวัด โดยเฉพาะตางภาคเหนือ ภาคเหนือสั่งซาก็ลามไปภาคกลาง ไปภาคอื่นๆ แถม ก็สร้างความเสียหายหื้อกับบ้านเมือง หื้อกับบ้านกับจองกับปี้น้องศรัทธาญาติโยม ตลอดจ๋นวัดวาอารามต่างๆ ดังตี้เฮาได้ฮู้ได้ทราบข่าวกั๋น ตุ๊ลุงก็ ในฐานะตี้ได้ฮับภาระหน้าตี้ในด้านสงเคราะห์อนุเคราะห์ญาติโยมศรัทธา ก็จ๋ำเป๋นต้องออกไปตรวจเยี่ยม หื้อกำลังใจ๋ นำสิ่งของทานน้ำใจ๋เล็กๆ น้อยๆ จากตางคณะสงฆ์ไปสงเคราะห์วัดวาอาราม ตลอดจ๋นญาติโยมศรัทธาตวย นั้นก็นำเรียนแจ้งหื้อทุกท่านเน่อ บ่ได้หายไปตี้ไหน บ่ว่า โอ้ ตุ๊ลุงหยังหายแซบไปไหน บ่ได้ยินเสียงธรรม ก็ต้องขอแจ้งนำเรียนและประทานอภัยกับทุกท่านตวย ถ้าปอมีเวลาก็แวบมาพ่องในช่วงนี้ รอสถานการณ์ทุกอย่างเข้าสู่ภาวะปกติ เฮาก็จะได้ปบได้ปะกั๋นต๋ามปกติ ในช่วงนี้ก็ขอเป๋นก๋ำลังใจ๋หื้อเน่อ ญาติโยมศรัทธานาบุญเฮา อดเอา เราจะร่วมกั๋นฝ่าฟันอุปสรรคนี้ไป ฝ่าฟันภัยต่างๆ นี้ไปหื้อได้ บ่ว่าต๋อนนี้ บ่ว่าตางวัด บ่ว่าตางนอกตางใน เดือดร้อนเหมือนกั๋นหมด วัดบางวัดก็จมบาดาล ตี้ศรัทธาเฮาได้หันข่าวกั๋น อย่างในอำเภอเมือง เพราะอำเภออื่นอันต่างๆ นั้นก็ตุ๊ลุงบ่ได้ฮู้รายละเอียด แต่ตี้ในอำเภอเมืองตี้ได้ฮับผิดชอบมอบหมายนี้ ตี้หนักตี้สุดก็วัดป่าป๊าวนอก ตำบลป่าแดด ก็น้ำ ระดับน้ำนี่ถ้าเดินหรือว่าเตียวเข้าไปนี่ก็ปู๊นน่ะ เปียงกลางปู๊นน่ะ ระดับน้ำปี๋นี้ก็สูงขึ้นท่วมไปบนโบสถ์ บนโบสถ์ บนศาลา เข้าหมดเลย แต่ว่าก็ไปเยี่ยมหื้อกำลังใจ๋เปิ้น แล้วก็รองลงมาก็ลดลงไปก็จะหัน แต่ว่านี้ จะไปวัดเมืองสาดหลวง ไปบ่ได้ เมืองสาดน้อยก็เข้าบ่ได้ รถเข้าไปเกือบจะเถิงตางเลี้ยวละ ก็ปรากฏว่าระดับน้ำสูง รถเข้าบ่ได้ก็ต้องถอย แล้วก็ไปตรวจไปเยี่ยม ไปวัดฟ้าห้าม ตะวานี่ วัดฟ้าห้าม วัดเชตุพน จะเข้าไปวัดอะหยังก็ แถวตางโซนตะวันออกไปบ่ได้ ต้าสะต๋อยก็เข้าบ่ได้ หลายๆ วัด วันนี้รอระดับน้ำลดก็จะเข้าไปแวะเยี่ยมเยียน ส่วนตางอำเภอสารภีนี่ก็ฮับ ตะกี้ผ่อข่าว น้ำก่ำลังข้ามซูเปอร์วงแหวนสายตี้ 3 นี่ ตะวันออกบวกครกนี่ ตำบลหัวจ๊างนี่ โดนกั๋นไปละ ตางหางดงก็จมบาดาล ตั้งแต่ตำบลสบแม่ข่าไปปู๊นน่ะ แถวหนองคำ แถวสดไปตางสันป่าตอง ระหว่างสองข้างแม่น้ำปิง ก็โดนกั๋นไป แล้วก็ตะคืนนี้แถบตางต้าใหม่อิ บ่อเย็น วังสิงห์คำ แถวบ้านจัดสรร น้ำแม่ข่าขึ้นน่ะเมาะ น้ำปิงลด แม่ข่าขึ้น ก็ตะคืนนี้ก็วุ่นกั๋น ป้อหลวงก็ประกาศกระสอบทรายกั้น แต่ก็ร่วมกั๋น แป๋งใจ๋ร่มๆ ใจ๋เย็นๆ เน่อ ปี้น้องศรัทธานาบุญเฮา มันเป๋นภัยตางธรรมชาติเนาะ เฮาก็ร่วมกั๋นป้องกั๋นเต้าตี้จะทำได้ จะไปโต้ษคนนั้น จะไปโต้ษคนนี้เน่อ ใจ๋เย็นๆ นะ บางท่านก็จะไปโต้ษตางราชก๋าน โต้ษนั้นโต้ษนี้ บ่ต้องไปโต้ษใผอะ ถือว่าเฮาเป๋นผู้ร่วมชะตากรรมเดียวกั๋น เฮาจะได้สบายใจ๋เนาะ ถ้าไปโต้ษอันนั้นไปโต้ษนี่ ตางความจริงเปิ้นก็อยากจะไปจ้วยกั๋นเต๋มตี้อะ แต่ว่าบางครั้งมันก็เข้าบ่เถิงพ่อง อุปสรรคต่างๆ รถรางเข้าบ่ได้พ่องอะ ก็เบื้องต้นก็คือต้องอัตตาหิ อัตตโน นาโถ เน่อ ท่องไว้ ตนเป๋นตี้พึ่งของตน โต้เปิ้งตั๋วเก่าเฮาเหียก่อน แล้วก็โทรศัพท์มือถือ โทรศัพท์ช่วงนี้ใจ๊หื้อเป๋นประโยชน์ จะไปเมานั่งเล่นเฟซเล่นไลน์กั๋นนักเน่อ เผื่อจ๋ำเป๋นมาจะใจ๊ แบตเตอรี่หมดเหีย ไฟฟ้าบ่มีเหีย ก็จะลำบาก ผ่อข่าวสารปอควร และตี้สำคัญก็คือเบอร์โทรศัพท์หน่วยงานต่างๆ นั้น ควรจะเมมไว้ ควรจะจดไว้ เผื่อมันฉุกเฉิน จะต้องขอความอนุเคราะห์จ้วยเหลือเปิ้น ก็เฮาก็จะได้ใจ๊ แล้วก็ก๋านแจกข้าวแจกน้ำ อนุเคราะห์สงเคราะห์ก็เหมือนกั๋น ถ้าเฮาจ้วยตั๋วเก่าเฮาได้ ก็จ้วยตั๋วเก่าเฮาไปก่อน อย่าไปมารอ บางเตื้อก็น้ำท่วม ก็จะรอละ บางเตื้อเฮาก็ทำได้ก็ทำกั๋นไป อาหารก๋านกิ๋น มีอันใดก็กิ๋นกั๋นไป ประทังกั๋นไปก่อน บ่ต้องไปรอเปิ้นนะ รอเปิ้นก็จะลำบาก อย่างตี้ตุ๊ลุงบอกเนาะ บางเตื้อ เอาข้าวบ้านเฮาก็บ่ได้กิ๋น อย่า เปิ้นก็ชุลมุนวุ่นวาย เอาตั๋วเก่า จ้วยตั๋วเก่าเฮาก่อน มีมาม่า มีป๋ากระป๋อง มีหยังก็ในตู้นี่ กิ๋นกั๋นไปก่อน ประทังเอาตั๋วรอดก่อน จะกิ๋นลำกิ๋นดีก็รอหื้อน้ำมันลด ว่าน้ำมันลด ภาวะปกติก่อนก็ไปหวดเต๋มตี้เนาะ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋ หันใจ๋หน่วยงานต่างๆ ต๋อนนี้ เปิ้นก็ระดมสรรพก๋ำลังลงมาจ้วย บ่ว่าจะเป๋นตางราชก๋าน ตางคณะสงฆ์ คณะสงฆ์เฮาก็จ้วยเต้าตี้จะจ้วย ปี้น้องญาติโยมศรัทธาเนาะ เพราะว่านึ่ง เฮาก็บ่ได้มีงบประมาณใดๆ เปิ้นก็สละปัจจัยส่วนตั๋วพ่อง ปี้น้องญาติโยมศรัทธาร่วมกั๋นมาพ่อง ก็เอามาทำข้าวป๋าอาหารก๋านกิ๋น ได้ไปแจกไปจ่าย มันอาจจะบ่ทั่วเถิง ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไป เพราะต๋อนนี้ฮู้สึกว่ามันจะลามไปทั่วหมดอะ น้ำแม่ปิงเปิ้นก็พยายามระบายออก เปื้อป้องกั๋นเขตเศรษฐกิจ บล็อกตึงตี้ แล้วก็จ๋ำเป๋นต้องระบายน้ำออกไป มันก็ได้รับผลกระทบเหมือนกั๋นหมดนะ ดังนั้นก็ตุ๊ลุงก็มาปะปี้น้องญาติโยมศรัทธาในเจ๊าวันนี้ ก็ขอเป๋นก๋ำลังใจ๋ส่งใจ๋หื้อเนาะ กับทุกๆ ท่านตวย วัดตุ๊ลุงก็โดนนะ บ่ใจ้ว่ารอดนะ โดนตี้ไหน มันบ่เข้าวัด แต่ตังหน้าวัดโดนเต็มๆ อย่างตี้ถ้าใผดูไลฟ์สดวันสองวันก่อนตี้ตุ๊ลุงไลฟ์สดหื้อผ่อนะ ศาลาหน้าวัดพญานาคเหลือแต่หัวปอกล็อกสักศอก ลองหลับต๋านึกผ่อ พญานาคตั้งแต่ฐานลุ่มสูงขึ้นน่ะท่วมหัวปู้นน่ะ ถ้าลงไปหน้าก็จมมิด ต๋อนนี้ก็ยังบ่ฮู้ว่าจะได้รับผลกระทบหยังพ่อง เข้าของตี้เก็บไปไว้ปื๊นศาลาก็เรียบร้อย จมบาดาลหมด เป๋นเก้าอี้ เป๋นโต๊ะ เป๋นตั่ง เป๋นพัดลมของใจ๊ ตี้ใจ๊กับวัดขนไปไว้ ถามว่าตุ๊ลุงยังบ่เก็บขึ้นบน เก็บขึ้นเป๋นบางส่วน ก็นึกว่าปี๋นี้มันก็คงบ่นัก แล้วก็น้ำก็มาโวยตวย ต๋อนนี้เตรียมพร้อม ถ้าน้ำลดก็ลุยขี้เปอะเหมือนเปิ้นนั่นแหละ แต่ว่าช่วงนี้ของเฮาไหนๆ มันก็ไหนๆ ละ มันจ๋มก็ป่อยมันจ๋มหั้นก่อน ก็เดี๋ยวค่อยว่ากั๋น ก็ไปสงเคราะห์ญาติโยมศรัทธาเต้าตี้ก๋ำลังสามารถจะทำได้เนาะ เป๋นก๋ำลังใจ๋หื้อกับป้อออกแม่ออกศรัทธา โอ้ เตบุตรเตวดาก็ฮู้สึกว่า ถ้าอู้ภาษาบ้านเฮาก็พรมน้ำมนต์นักไปหน่อยปี๋นี้ นาคก็หื้อน้ำ ก็บ่ใจ้หลายตั๋วนะ แต่นาคต่างๆ ประเทศ นาคต่างๆ ประเทศเข้ามา พญานาคเปิ้นตั๋วหลวงตั๋วใหญ่อะ เอาน้ำเข้ามานัก มันก็เลยมาสมทบ ต๋อนนี้ก็ติดต๋ามข่าวสารยังจะมีอยู่เนาะ ยังจะมีอยู่ ปู๊นน่ะ ถ้าลอยกระทงแล้วปู๊นน่ะ ถ้าจะใจ๋จื้นใจ๋บานมาพ่อง โดยเฉพาะตางน้ำ ต๋อนนี้ก็ฝนก็ยังตกอยู่ หันในเฟซกาเปิ้นมอก ถ้าผ่อคลายเครียดก็คลายเครียดไป คนนั่งไหว้เตวดา บนบานศาลกล่าว โอ้ ท่านท้าวเทวดาเอ๋ย ขอหยุดตกกั๋นเต๊อะฝน ขอย้างเหียสักกำน้อ เตวดาตอบว่าใด ก็บ่าตี้ฮ้อน จ๋ำกูตกติ๊กๆ เป๋นเตวดาก็ตุ๊กใจ๋นะ บ่ใจ้กับเมืองมนุษย์เฮา อันนี้ก็เป๋นก๋ำลังใจ๋หื้อกับทุกท่านเนาะ สำหรับญาติโยมตี้ได้รับผลกระทบหนัก ไปออกบ้านไปบ่ได้ ก็อย่างตุ๊ลุงบอกตะกี้เน่อ พยายามจดบันทึก บางเตื้อเข้าน้ำอาจจะไปบ่เถิง ก็โทรศัพท์แจ้งหื้อเปิ้นเน่อ หน่วยงานตาง อบต. ตางเทศบาล หรือหน่วยงานองค์กรมูลนิธิต่างๆ ตลอดจ๋นตางคณะสงฆ์ ของคณะสงฆ์เฮานี่เต้าตี้ฮู้ตี้ทราบก็มีหลายวัด โดยเฉพาะในเมตตาบารมีพระเดชพระคุณหลวงปู่ พระธรรมวชิรโกศล หลวงปู่วัดศรีโสดา ก็ได้หื้อพระสงฆ์องค์ข้าเจ้า แล้วก็ในเมตตาของหลวงป้อต้านเจ้าคุณพระวิมลมุนี รองเจ้าคณะจังหวัดฝ่ายสงเคราะห์ เปิ้นก็จัดทำโรงตานออกไปแจกจ่าย แล้วก็ในเมตตาบารมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัด เจ้าอาวาสวัดพระสิงห์หลวง ก็เปิ้นก็ตั้งโฮงตาน แต่ว่านี่แผ่บารมีมาเถิงตำบลป่าแดดเพ่ 300 กว่ากล่อง ก็แจกจ่ายไป บางครั้งทำแต่มันไปบ่ได้ ก็ต้องอาศัยหน่วยงานหรือต้านตี้ปอจะมีรถมีหยังก็ไปขอเมตตาไปฮับเอาได้ เปิ้นก็จัดส่งจัดสรรไปเต้าตี้เฮาจะจ้วยกั๋น ในตำบลป่าแดดก็มีอยู่สองจุดเนาะ สามจุด ตึงของเทศบาล เทศบาลเปิ้นก็ทำตี้สำนักงานเทศบาลก็แจกจ่ายไป แล้วก็ของคณะสงฆ์ก็จะมีคณะสงฆ์ตำบลป่าแดด หน่วยงาน อบต. หรือว่า อปต. หน่วยอบรมประชาชนก็ทำกั๋นอยู่จุดวัดดอนใจ๋ ในบารมีของต้านอาจ๋ารย์วุฒิพงษ์ ร่วมกับทีมงานศรัทธาญาติโยมก็ทำ แถมจุดนึ่งก็ตี้อารามเทพนิมิตแม่ข่าน้อย ของต้านพระครูธรรมธรบพิตร เลขานุการตำบลป่าแดดก็ทำ ก็จ้วยกั๋นไป กระจายกั๋นไป ตุ๊ลุงก็ได้นำข้าวสาร นำปัจจัยตี้ญาติโยมเฮานำมาหื้อมาฮอมกั๋น ทีแรกจะไปสงเคราะห์ตี้เจียงฮาย ต๋อนนั้นยังมีเหตุก๋ารณ์ตังเจียงใหม่เฮาเตื้อ วันตี้ 22 ไปมอบเรียบร้อย แจกจ่ายไปเรียบร้อย เยี่ยมก๋ำลังใจ๋ตี้วัดนิวาสสถาน บ้านห้องเหนือ อำเภอแม่อาย เอาของไปมอบเรียบร้อย ตี้ญาติโยมตี้ตุ๊ลุงได้ประกาศไปนะ แล้วก็มีก๋ำหนดก๋านว่าจะเดินตางไปแม่สาย ไปอำเภอเมืองเจียงฮาย ในวันตี้ 24 ก็กึ๊ดว่าไปวันตี้ 22 ไปแม่อาย วันตี้ 23 เตรียมของชุดต่อไป เก็บของขึ้นรถ ก็ปรากฏว่าน้ำถล่ม ตังแม่ริม แม่แตง เมืองป๊าว ปู๊น บ่ใจ้ตี้นี่ก็ตังเวียงป่าเป้า เวียงป่าเป้า น้ำป่าไหลหลาก คนถล่มก่อน ก็เส้นตางไปบ่ได้ ก็เลยเลื่อนว่าจะไปวันตี้ 28 นัดหมายกั๋นจะเดินตางวันตี้ 28 ก็ปรากฏว่าฝนฟ้าพายุมา เจียงใหม่เฮาก็โดนหนัก ทุกหัวทั่วระแหง โอ้ จะเยียะจาใด กึ๊ดถอก กึ๊ดถอก ตุ๊ลุงก็เลยปรึกษาครูบาอาจ๋ารย์พระเถระผู้ใหญ่ผู้บังคับบัญชา ก็เลยโทรศัพท์ไปยกเลิกตี้เจียงฮาย ตางปู๊นครูบาอาจ๋ารย์เปิ้นก็ โอ้ เป๋นหยังอะ หันอกหันใจ๋ ต๋อนนี้ก็โดนเหมือนกั๋นเนาะ ขอดีใจ๋และก้ากำลังใจ๋ส่งมานี่ก็ดี ของตี้มีตี้เฮาจัดไว้ตี้จะไปเจียงฮาย ก็เลยต้องมามอบหื้อตางเจียงใหม่เฮา เต้าตี้จะไปได้เน่อ อันนี้ในนามของคณะสงฆ์อำเภอเมือง คณะสงฆ์แต่ละอำเภอเปิ้นก็จ้วยดูแลเนาะ อย่างตางฝั่งสารภี หลวงป้ออำเภอเปิ้นก็ไป สันป่าตอง หางดง อำเภอแม่แตง แม่ริม เมืองป๊าว เจียงดาว นี่ แต่ละอำเภอเปิ้นก็จะมีฝ่ายรับผิดชอบ อย่างอำเภอเมืองนี่ก็อาตมาดูแล ตางฝ่ายอื่นๆ แหมก็จ้วยกั๋นไปเนาะ อันนี้ วันนี้ก็เลยนำมาอู้จ๋าเกี่ยวกับเรื่องของน้ำท่วม ปี๋นี้เดือดร้อนทั่วหัวระแหงไป ขอส่งก๋ำลังใจ๋หื้อกับทุกท่าน ส่วนอี่ป้ออี่แม่ ญาติโยมศรัทธาตี้บ่ได้ฮับผลกระทบเนาะ มันบ่ใจ้หัวหมดเนาะ ตี้บ่ได้ฮับผลกระทบ เมื่อมีเจตนาใค่ร่วมบุญกุศล จะบริจาคสงเคราะห์ก็สามารถทำได้เน่อ จะผ่านตางตุ๊ลุงก็ได้ จะผ่านตางหน่วยงานราชก๋านตี้เปิ้นเปิดฮับก็ได้ ในส่วนของคณะสงฆ์เฮาก็ เบื้องต้นนี่ก็คือตั้งโฮงตานสงเคราะห์อนุเคราะห์ เป๋นวัตถุดิบ ข้าวสารตะวานี้ตี้ว่าจะเอาไปเจียงฮายนี่ก็ไปแจกกั๋นไป เป๋นกระสอบใหญ่ กระสอบน้อย เบื้องต้นนี่ก็คือหื้อเปิ้นไปตั้งโฮงตานข้าวป๋าอาหาร แล้วก็ส่งไปต๋ามจุดต่างๆ นี่ก็นำเรียนแจ้งญาติโยมตังหลายเน่อ สุวรรณพรหมาธรรมเตสนาก็เบรกไว้ก่อนเนาะ ตุ๊ลุงบ่จะเตสน์ก็เวลามันน้อย ก็เลยนำเวลานี้มาเป๋นก๋ำลังใจ๋หื้อกับญาติโยมศรัทธานาบุญเฮา ทั้งตี้ประสบภัยก็ดี บ่ประสบภัยก็บ่เป๋นหยัง ส่งก๋ำลังใจ๋ให้กันและกัน เราจะฝ่าฟันวิกฤตนี้ไปหื้อได้ ขนาดโควิดมาบ่ได้ออกบ้านออกจองเป๋นเดือนๆ เนาะ เฮายังฝ่าฟันไปได้ อันนี้ก็คาดว่าถ้าฝนบ่ตกลงมานัก บ่ทับถมลงมา ก็คงจะบ่เมิน ก็เดี๋ยวก็น้ำก็จะไหลลงดินดูดไปต๋ามธรรมชาติของเปิ้น ก็จะเหือดแห้งไป เฮาก็มาล้างมาทำความสะอาดเหีย ก็อดใจ๋กั๋นไป อันนี้เป๋นเรื่องของธรรมชาติ เฮาบ่โต้ษใผเน่อ ธรรมชาติเฮาบ่ฮู้ อย่างตี้วันก่อนน่ะ เปิ้นก็บ่นึก ต่างคนก็ต่างบ่ฝันว่ามันจะลด มันจะเพิ่มระดับน้ำขึ้นสูง แต่ตังบนเปิ้นเอาลงมาหื้อ มันก็จ๋ำเป๋นต้องระบายไปต๋ามช่วง อย่างเฮาผ่อข่าวเปิ้นว่าเขื่อนแม่งัดป่อยน้ำนัก มันก็จ๋ำเป๋นเนาะ นี่จะใดอะ ถ้าเกิดเปิ้นบ่ระบายออก เขื่อนมันแตกเหรอ เขื่อนแตกเขื่อนพังก็จะเป๋นเรื่องใหญ่ เปิ้นก็ดี ต๋อนนี้มันมีก๋านสื่อสารบอกกล่าว เปิ้นจะป่อยเวลาเต้าอั้น ตังนั้นหื้อลด หื้อเก็บข้าวเก็บของเนาะ เฮายังมีเวลาเตรียมตั๋ว ถ้าเป๋นอย่างเมื่อก่อนนี่มันจะหนักกว่านี้ มีก๋านเตื๋อนอย่างล่วงหน้าล่มๆ อี้นะ อันนี้ก็บ่ต้องไปโต้ษใผเน่อ อย่างตุ๊ลุงบอกนั่นน่ะ เราก็คือเป๋นผู้ร่วมชะตากรรม กรรมหนักกรรมน้อยก็ว่ากั๋นไป ตี้โดนเต๋มๆ ก็อาจจะมีวิบากหนักน้อย ก็บ่เป๋นหยัง ฝ่าฟันไป บ่ต้องไป เปิ้นฮ้องหยังก็ ทุกคนต่างก็หันอกหันใจ๋กั๋น สงเคราะห์กั๋นไป อย่างน้อย อย่างเปิ้นว่าบ่เหลือหยังแล้วอี้นะ อย่างตี้เฮาหันในข่าว หมดเนื้อหมด หมด บ่เหลือหยังละ อย่างน้อยเฮายังเหลือชีวิต เมื่อยังมีชีวิต สู้กั๋นต่อไป พยายามเอาสิ่งดีๆ นึกเถิงสิ่งดีๆ เน่อ บ่ต้องไปเครียด บ่ต้องไปหยังมัน เมื่อตี๋นมือเฮายังดี มีสมองอยู่ มันตึงฮิหามาได้ โจคจะต๋ามันก็คงบ่เลวร้ายตลอดไป อย่างเฮาผ่อบางพ่องเปิ้นก็ โอ้ สิ้นเนื้อประดาตั๋ว เปิ้นยังปิ๊กฟื้นขึ้นมาได้ อย่างน้อยเฮาเหลือชีวิตของเฮา ผู้ร่วมชะตาเดียวกั๋นก็คงจะบ่ละทิ้งกั๋น จ้วยกั๋นต่อไปเน่อ ก็วันนี้ก็เลยสัพเพเหระปบปะในช่วงวิกฤตน้ำท่วมภัยธรรมชาติ เดี๋ยวขออนุญาตปบปะตั๊กตายปี้น้องตางหน้าจอเนาะ โอ้ วันนี้ก็เข้ามาหลายกั๋นอยู่ แต่ละบ้านละจองเป๋นจาใดพ่อง เจริญปอนเน่อ คุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า เป๋นจาใดพ่อง ตี้บ้านท่วมก่อจ๊ะ ถ้าบ่ท่วมก็โจคดีไป ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ตางดอยซิวเป๋นจาใดพ่อง ถ้าจะรอดเนาะตางปู๊นนะ เจริญปอนโยมตู่เน่อ สุรัตน์ เสาคำ โยมสุรัตน์ เสาคำ ตางวิเวกเป๋นจาใดพ่อง ถ้าบ่เป๋นหยัง หันเปิ้นยังไปฟังน้ำฟังธรรมได้อยู่ เจริญปอนโยมปี้หมอมัทนา อำพันธ์เน่อ ตางแม่แตงเป๋นใดพ่อง ใก้เขื่อนแม่งัด ถ้าจะโดนเหมือนกั๋นเนาะ โอ้ ต้านพระครู พระครูชัย ชัยวิทย์ ชัยบ่ อะหยัง ลืมจื้อไปแล้วฮะ ก่ำลังฮับชมอยู่ ก็ส่งก๋ำลังใจ๋มาพ่องเน่อ ตางบนดอย มีหยังตี้จะเอามาร่วมสมทบกั๋นก็เมตต๋าเน่อ เจริญปอน โยมปี้วิรงรักษ์ เชิดฟ้อน หมี่ล้านนา ก็โดนกับเปิ้นอยู่เนาะ เอาหมี่หื้อมันจอบหื้อมันหน้อยก่อปี้ ผัดหมี่หื้อมัน แล้วก็ไปหั้นเน่อ กิ๋นอิ่ม ไปไก๋ๆ อะ เออ มันถ้าจะเดี๋ยว มันได้หูกำก่ะหา มันใค่กิ๋นหมี่ก่ะ มันไปเยี่ยมบ้านหั้นน่ะ สาธุ อนุโมทนาเน่อ เจริญปอน โยมสมศรี พรหมเมือง ตี้บ้านก็ท่วมนะจ๊ะ น้ำท่วม นะฮะ เพลงว่าน้ำท่วมดีกว่าฝนแล้งอี้อะ ก็ถ้าเฮาผ่อมองในแง่ดีก็ดีเนาะ เออ ต้นไม้ต้นตอกก็นี่อิ่มปู้นน่ะ ปู้นเน่อ แหม 6 เดือนปู้นน่ะ กูจะหดน้ำนี่ ก็แป๋งใจ๋สบายๆ อย่างตุ๊ลุงว่านะ ถ้าไปเครียดมันนะ มันเกิดขึ้นตั้งอยู่ดับไป ไหนๆ มันก็เป๋นไหนๆ ไปละ เออ บ่ถ้าไปวอนหยังกับมันนะ เอาตั๋วเฮา ตั๋วเฮายังอยู่ ตั๋วเฮายังรอดก็ดีละ ถ้าไปนั่งเศร้าเหงาหงอย เดี๋ยวเป๋นซึมเศร้าแหม โอ้ จะมาเป๋นตุ๊กข์ซ้ำสอง ฮ้องเพลง อย่างเขาเนี่ย เอ้า ไหนๆ มันก็ไปเยี่ยมหยังก็บ่ได้ละ ป่อยมันกั๋นเนาะ อันนี้หลักคิดเน่อ เจริญปอน คุณโยมสมทรง สิทธิตา ไหว้สาเจ้า เป๋นใดตี้บ้านเจอกับเปิ้นก่อ บ่ตกเทนก่ะหา เจริญปอน แม่เลี้ยงแสงรุ่ง เอ้า ตังเมืองแป้เป๋นใดพ่องจ๊ะ แป้ถ้าจะรอดแล้วก่อ บ้านถ้าบ่เป๋นหยัง จะเอาหยังมาฮ่วมก็มาเน่อ โอนมาสักล้านก็ได้ เดี๋ยวไปทำอาหารเลี้ยงเปิ้น ฝนตกจะอี้นะ โดนกั๋นหมดเนาะ เป๋นก๋ำลังใจ๋เน่อ เจริญปอน โยมแม่เลี้ยงดาหวัน คำวัง อันนี้ก็ฮ้อนเน่อ เป๋นฮ้อน เพราะนั้น ปอกี่โมงอะ 3-4 ทุ่มละ ไปไหนมา ลูกศพลาดตระเวน เป๋นผู้สื่อข่าวว่ะ ตระเวนไปผ่อน้ำ ก็ม่วนไปแบบเนาะ เวลาอันแม่เลี้ยงเนาะ ไปได้ก็แอ่วผ่อไป นั้นตุ๊ลุงก็เสียว เดี๋ยวยังบ่หลับหั้นนี่ หลับบ่ได้ไปแอ่วผ่อ เหรอ เออ เป๋นก๋ำลังใจ๋กั๋นไป เจริญปอน โยมจันทร์สาย แปงหลวง เป๋นจะดวย โดนได้เปิ้นก่อจ๊ะ ตี้บ้าน ถ้าจะรอดอยู่ก่ะ บ่รอดก็เป๋นนาบุญไปเนาะ โยมปี้ชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอน ตี้บ้านโดนก่อตังป่าเหมือด เป๋นใดพ่อง เจริญปอน คุณโยมสลินทิพย์ บุญเลิศ อยู่กรุงเทพฯ เจ้า น้ำบ่ท่วมเจ้า บ่แน่เน่อ อย่าประมาท ต๋อนนี้มันก่ำลังไป แต่ก็ผาถนาอธิษฐานบ่ต้องโดน หื้อมันรอดเน่อ เออ แป๋ว่าเปิ้นหนีไปอยู่กรุงเทพฯ อี้เนาะ ตางบ้านเฮาม่วนต๋าย เพราะเปิ้นในรอบ 10 ปี๋อะ เฮามองแง่ดี ในรอบ 10 ปี๋ได้เล่นน้ำ อนุโมทนาสาธุ โยมปี้สุภัทร หินเกย เป๋นดวยพ่อง ดอนชัยก็โดนเนาะ ป่างิ้วก็โดนเนาะ ตำหนัก ตำเนิก น้ำโจ้ ดอนแก้ว ต๋อนนี้น้องน้ำก่ำลังไปไล่เยี่ยมเยียนหมดเนาะ เป๋นก๋ำลังใจ๋หื้อเน่อ เออ ต๋อนนี้ ใผจะอู้จะเอยตังบ้านตังจอง ฟังอยู่ก็โทรศัพท์เข้ามา วันนี้เขาเป๋นก๋ำลังใจ๋ปบปะกั๋นเนาะ สัพเพเหระ อู้จ๋ากั๋น ภาษาน้ำนอง ภาษาน้ำท่วมน้ำนอง เป๋นก๋ำลังใจ๋หื้อกับทุกท่าน ตังบ้านตังจอง ใผฟังอยู่ อย่างตี้ตุ๊ลุงบอกเน่อ ถ้ามีเจตนาท่านที่ไม่ได้รับผลกระทบ อินดูปี้น้อง เปื้อนร่วมโลกเฮา ปี้น้องจาวบ้านปี้น้องของเฮา ใค่มีเจตนาใค่สงเคราะห์ร่วมกั๋นก็เจริญปอนได้เน่อ บัญชีตุ๊ลุงของก่อนนั้นมีไหนละ เอาไปละไว้ตังนอกปู้น สุมา แต่มันบางวันก็บ่ได้จัดอย่างบอกนั่นนะ สภาพร่างกายก็แย่ แต่ด้วยภาระหน้าที่ ก็ต้องปฏิบัติ บ้านนี้มีศพยังบ่ได้ไปเยี่ยมไปเยียน ไปเป๋นอย่างเป๋นจะสักเตื้อ แต่ว่าก็ออกไปตรวจไปเยี่ยมวันค่ำ ตังบ้านเป๋นใด ตังเวียงป่าเป้า ใผฟังอยู่พ่อง ส่งสัญญาณมาหน่อยสิ ตังเวียงป่าเป้าได้รับผลหนักนะ ก็อย่างว่าถ้ามันตังเจียงใหม่บ่มี ตุ๊ลุงก็จะไปจ้วย วันนั้นคลื่นสีขาวเปิ้นก็ไปจ้วย ต่างคนต่างจ้วยกั๋นไปต๋ามก๋ำลัง ต๋ามตี้จะจ้วย แล้วจะไปดราม่ากั๋นเน่อ ขอเมตต๋า อย่างตี้เป๋นข่าวน่ะ เปิ้นเอาต๋องห่อข้าวห่อไปหื้อก็โจ่ม นี่หมู่นี้มันหมู่เกิดใหม่เนาะ หมู่บ่เกยปะ ปะโถ สุดยอดหั้นน่ะ ต๋องห่อข้าวห่อหอมน่ะ จิ๊นปิ้งข้าวโป๊ะเหียหน้อย ก็มากับน้ำพริกแดงเหียหน้อยน่ะ ใส่เข้าไปเปิ้นก็เนี่ยน่ะ อุ่นละใค่อยาก ใค่ฉันแล้วเน่อ 7 โมง 6 โมงป๋ายละ ก็มันเปิ้นเอาไปส่งหื้อด้วยน้ำจิตน้ำใจ๋ เล็กๆ น้อยๆ ไปก็จะไปโจ่ม จะไปหื้อมันเหมือนใจ๋ หันข่าวแล้วบางเตื้อก็ โอ้ น่าหันใจ๋ตี้เปิ้นจะสร้างคุณงามความดี เจริญปอนแม่ปั๋น เออ น้ำบ้านเป๋นใดพ่อง เออ มันบ่ข้ามเตื้อเนาะ เออ ดีละ ดีละ มันบ่ข้าม บอกใหม่ไปข้ามมันเน่อ บ่เอาอี้เน่อ เออ แต่มันหดน้ำสวนหื้อ มันบ่ได้กิ๋นน้ำ กระเด็มก็ไปละ เออ นี่ก็ตก ตกตึงวันบ่าเดี่ยวอะ ก็น่าเตวดาว่า บางทีหน้าฮ้อนจ๋ำกูตก ว่า นั่นน่ะ สาธุเน่อ มีหยังก่อ มีหยังก่อ เออ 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 อ่ะ สาธุเน่อ เจ้า เจ้า เนี่ย บุญปั๋นตังอันใจ๋สถาน ตังสวน โดนตังสวนเป๋นหยังอะ ปี้อัน ปี้รองรักบอกว่าเนี่ย นะ น้องน้ำผ่านไป เหลือแต่น้องทรายกับน้องเปอะ เอาไว้หื้อล้าง อันนั้นกะ เปิ้นมาเป๋นแท็กทีมโดย เปิ้นบ่ใจ้มาคนเดียวลูกปี้ น้องน้ำจะมาก่อน เมื่อน้องน้ำไป ก็เอาน้องเปอะ น้องโคลนไว้ก่อน แล้วก็ล้าง มันจะว่าเฮาอยู่บ่ดายก่อปี้หา เออ สุมมีอย่างเนี้ย ล้างกูกำเต๊อะ กูบ่ได้อาบน้ำ ไปกับขี้เปอะขี้โคลนเนี่ย ของเฮายังดีเน่อ ถ้ามองโลกในแง่ดีนะ ดีจะใด ถ้าไปหันอย่างตัง อย่างตี้ตุ๊ลุงไปแม่อายบ่านั้นนะ โป๊ด โต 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 ขี้โคลน ขี้ทรายตี้มันไหลเข้าบ้านเปิ้น แล้วตังแม่สาย ตังเจียงฮายนี่ ตังเวียงป่าเป้านี่ ประเด็นเนี่ย ตี้มันก่ำลังลงนะปี้เหย น้ำไปแล้ว ป้อโธ่ บ่ได้ละขี้โคลนน้อยๆ นะ เป๋นเกิ่งห้อง เผลอๆ ก็ปู๊นอะ แผวแวง แผวโต่งปู๊นน่ะ ต้องจ้างรถ จ้างคนไปขุดออกมา คุ้ยออกมา อั้นก็เข้าบ่ได้ ของเฮานี่ ถ้าเป๋นอย่างน้ำปิง น้ำอย่างขึ้นนี่ยังถือว่าดีอยู่ ดีได้ตุ๊ลุงตุ๊กแม่นนะ แต่ว่ายังดีกว่าเปิ้นนะ มันจะบ่ได้หมายถึงว่ามันขึ้นแล้วดีนะ ยังดีกว่าเปิ้น ล้างออก อย่างตะคืนนี้หันท่านพระครูศรีธรรมคุณ เปิ้นนำปาพระเณร ตะวานี่ระดับน้ำลดลง ตะคืนน้ำลดลง เปิ้นก็ลวดเลยล้างศาลา ล้างต๋อนตี้มันเปียะเนี่ย ดี ฉีดมันไหลโละโละโละอยู่ แต่ถ้ามันแห้งนี่ก็เอาเรื่องเน่อ ปะโธ่ ปัก ปัก บกนั่นนะ อันนั้นเนี่ยทำลาย เพราะนั้นเปิ้นถึงเร่งระดมเคลียร์หื้อมันออกมา ถ้ามันไหลเป๋นโคลนเป๋นหยังเอาไป ของตุ๊ลุงนี่กะ หยังก็ตึงบ่ได้ประเดี๋ยวนี้ เพราะน้ำลดปู๊นน่ะ ปี๋ก่อนนั้นมันไดโว่สองเครื่องดูด ตั้ง ล้าง ป่อยของปี้เขาเยียะไปก่อนเน่อ ของตุ๊ลุงป่อยมาอยู่เฮาก็เต๊อะ ประเดี๋ยวนี้ก็ตึงเยียะบ่ได้ น้ำลดลงไปมอกสักคืบสักศอกนี่กะ เข้าก็ตึงบ่ได้ ตราบใดมันไม่ลดลงปกติปู๊นก่อน ปี๋นี้นาคเล่นน้ำตึงสี่ห้าตั๋วกั๋นนะ ปี๋แล้วเล่นสองตั๋ว ตั๋วบน ปี๋นี้ปะโธ่ ตังบนก็โดดลงปุ้มปั๊ม ปุ้มปั๊ม เออ เป๋นก๋ำลังใจ๋นะปี้เน่อ เอา ตังบ้านใผจะอู้ตวยแหม ชั่วโมงนี้ขอเป๋นก๋ำลังใจ๋ โอ้ ใผคงไปมีอารมณ์ตุ๊ลุงนะ เมาล้างบ้านก็บ่เป๋นหยัง ฟังตุ๊ลุงไปตวยก็ได้เน่อ ถ้าว่า โอ้ บ่ติดหยังก็โทรมาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บ้านตี้บ่ได้ฮับผลกระทบ ตี้ฟังอยู่ก็โทรมา ส่งก๋ำลังใจ๋ซึ่งกั๋นและกั๋น มันลงมาหาใหญ่นะแกนะ ต๋อนนี้อยู่ในห้องบันทึก ห้องส่งนี่นะ ได้ยินสว่า สว่า สว่าหั้นนะ ตุ๊ลุงก็ขอเปิ้นนะ บ่ใจ้บ่ขอเน่อ อี่ป้ออี่แม่ พระเจ้าพระสงฆ์เฮาก็บอก แต่มันเถิง เปิ้นฮ้องว่าพายุ มันเข้ามา อย่างตี้ลุงบอกตะเกียะ ก้าพญานาคบ้านเฮานี่มันปอเป๋นหยัง อู้กั๋นฮู้เรื่องอยู่ พญานาคลุกต่างประเทศเข้ามาเนี่ย มันเล่นเอามาปดโต้เป๋นห่า เป๋นห่านะ เดี๋ยวนี้ยังจะมาแหมตวงอยู่นะ จื้อหยังฮู้ลืมไปละ ผาถนา ยังก่อน เอาไว้หน้าแล้งเนี่ยพ่อง เอาไว้หน้าแล้ง ยามเปิ้นปลูกข้าวปลูกน้ำเสร็จก่อนเน่อ เตบุตรเตวดาเหย ยามเปิ้นปลูกข้าวปลูกน้ำ น้ำมีอันนะ ก้อยเอาลงมาหื้อเปิ้น ต๋อนนี้ปิดก๊อกเหียสักระยะก่อนเต๊อะ เปิดก๊อกน้ำมันล้นละ ปิดไว้กำ เอาฝากไว้หั้นก่อน ฝากไว้ รอหน้าแล้งก่อน หน้าแล้งฝนฟ้าบ่ตกมันฮ้อน ก้อยๆ ทยอยลงมาเนาะ เออ อ้าว เจริญปอน แม่สมทรง เป๋นใดตังร้องหัวแดง ตังแม่ปู๊นเป๋นใด เออ ปลอดภัยดีเนาะ เออ ดี เออ สาธุเน่อ มาเล่นน้ำ สาธุเน่อแม่เน่อ สาธุ เออ อนุโมทนาเน่อ โยมแม่สมทรง สิทธิตา ร้องหัวแดง ตางปู๊นบ่เป๋นหยัง โทมรอดไปก็ดี ดีใจ๋ตวยตี้บ่ได้ประสบ มันน้ำท่วมน้ำหยังเนาะ มันไปเป๋นลง บางท่านก็พอน้ำท่วมน้ำนอง ก็โต้ษหั้นโต้ษนี่ เออ บ่ถ้าไปโต้ษหยังเนาะ แต่มันก็มีส่วน บ่ใจ้ว่าบ่โต้ษ โดยเฉพาะก็ตางดอยตำป่า บ่ได้โต้ษเนาะ นี่ตุ๊ลุง แต่ว่าถ้าเอามาอู้เถิงความเป๋นจริง มันก็มีส่วน ทำหยังก็ ไร่ทำสวนเลื่อนลอย ดอยมันหัวมดหัวโล้น อย่างเมื่อก่อนนะ ถ้าจ๋ำได้เกยมีอยู่เตื้อนึ่งตี้เปิ้นรณรงค์เปรียบเทียบอะ เอาโคนหัวมด บ่ใจ้หัวตุ๊เจ้านะ เอาโคนหัวมดแล้วเอาน้ำเข้าหดน่ะ มันลงสว่า มันบ่ได้เก็บ กับคนตี้เปิ้นมีผมดก น้ำเข้าหดกว่ามันจะลงไปปู๊น มันมบอยู่ในเส้นผม เหมือนเดียวกั๋น เฮาดูสภาพป่า นี่ตุ๊ลุงบ่ได้โต้ษเนาะ แต่เอามาอู้หื้อฟังว่า มันก็มีส่วนตี้ปี้น้องเปิ้นปลูกบนป่าบนดอยอะ เปิ้นปลูกพืชปลูกไอ้ผักต่างๆ มันบ่ใจ้เป๋นไม้ยืนต้นหรอก ปลูกผักเกษตรอย่างเนี้ย ปะโถ เป๋นม่อน เป๋นม่อน เป๋นม่อนนี่นะ ถ้าหน้าแล้งเฮามาผ่อ พอดีถ้าฝนตก ถ้ามันตกสักสี่ห้าห่า มันก็บ่มีปัญหาหยังอะ แต่นี่มันซัดลงตึงวันตึงวันแล้วก็ห่าใหญ่ ลองมานึกเถิงสภาพ เฮาเอาขี้ทรายเนาะ ยกตั๋วอย่างหื้อแป๋งเจดีย์ทรายน่ะ เฮาเอาน้ำพรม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  หื้อดีแล้วเฮามาเอาก๊อกเข้าใส่ป๊อก มันก็เป๋นก๋องจะดี แต่ถ้าเฮาเอาน้ำไปหดนักๆ เนี่ย เอาก๊อกขี้ทรายเข้าตักทอป๊อบ มันยั่วไปหมด เหมือนเดียวกั๋นนั่นแหละ บนป่าบนดอย แล้วเนาะ แหมอย่างนึ่ง ไม้ตี้มันหัก มันโก่น มันแห้ง หรือโดนฟันโดนหยังไปอะ น้ำเนี่ยหยังก็เอามันบ่ได้ ผ่ออย่างตี้เฮาหันภาพนั่นแหละ บ่ว่าจะเป๋นตางแม่สาย บ่ว่าจะเป๋นตางล่าสุดนี่ตี้เวียงป่าเป้า ตี้แม่ริมเนี่ย พอมันซัดลงโป๊ น่ากลัว ตึงไม้ตึงหยัง แรกๆ มันก็ค่อยๆ เจาะ ลงมากำน้อยก็เดี๋ยวก็บากออก บากออกก็เป๋นใหญ่ ล่ม ล่ม เอาบ่ตันน่ะ เฮาบ่ได้ อันนี้ตี้เอามาอู้ฟังนี่บ่ได้โต้ษใผนะ อ๋อ ก็น้ำท่วมมันก็โต้ษเนี่ย สวนบนไฮ่ มันก็มีส่วน แต่ว่ามันจะเกิดขึ้น ยาวกว่านี้ใหญ่เนาะ เพราะนั้นก็ปลูกต้นไม้ต้นตอก รณรงค์กั๋น พ่องเนาะ เจื้อตุ๊ลุงว่านะ เดี๋ยวถ้าน้ำแห้งแล้วนะ เดี๋ยวนักวิจัยต่างๆ เปิ้นตึงมาวิเคราะห์วิจัยสาเหตุต่างๆ นะ แล้วก็จะร่วมกั๋นรณ แล้วก็เมืองไทยเฮามันมีแบบนึ่ง พอมีเรื่องมีหยังเหตุก๋ารณ์เกิดขึ้น เอากั๋นเหียกำ พอเมินเข้าเมินเข้าส่างซาหาย บ่สนละนะ ย้อนกล่าวยังยกตั๋วอย่าง อย่างเมื่อก่อนน่ะ อย่างก็รถนักเรียน อ่ะ เดี๋ยวก่อนเนาะ เอา แม่ปานมีหยังแหม สาธุ เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ จ้วยกั๋นดูแลกั๋นไป มันก่ำลังไป ใจ๋เย็นๆ เก็บของเก็บหยังเหียกั๋นเน่อ น้ำก่ำลังไปเถิงปู๊น ใจ๋สถานเจดีย์เก้ายอด อ่ะ ตุ๊ลุงอู้เถิงหยังก็อย่าลืมไปละ สภาวะก๋ารณ์ต่างๆ เนี่ย อย่างเมื่อก่อนรถนักเรียนประสบอุบัติเหตุ ก็ได้ออกกฎหมายละ ให้ติดไซเรน ให้ติดอันนั้น ติดอันนี้ พอเมินเข้า เอาเหมือนเดิม ให้แสบ บ่เอาละ ต๋ามนั้น มันจะเป๋นอย่างเงี้ย บ้านเฮา คือบ่ได้ยึดเป๋นหลัก พอมันเป๋นเรื่องเป๋นราวเกิดขึ้นมาก็ไปโต้ษนั้นโต้ษนี้ เพราะนั้นเฮาก็ต้องจ้วยกั๋นเนาะ แก้ไขจ้วยกั๋นไป แต่โดยรวมแล้วก็คือ อะไรจะเกิด มันก็เกิด อะไรจะดับ มันก็ดับ ถ้าเฮานึกจะอี้ เฮาก็จะได้สบายใจ๋ ฝ่าฟันกั๋นไป มันตึงมีวันป๊น เกิดขึ้น ตั้งอยู่ ดับไป เนี่ยเป๋นเรื่องเป๋นไปต๋ามสัจธรรม อย่างน้ำท่วมนะ มันคงบ่ท่วมเป๋น 10 ปี๋ 20 ปี๋ ถ้ามองในแง่ดีนะ มันเป๋นขึ้นมันก็แก้ไป สุมาเต๊อะ นะ ตุ๊ลุงก็เริ่มนะ ไอพ่อง แต่ก็ต้องทนไป ดูแลสุขภาพกั๋นไป โยมปัทมา แจ่มโร กราบนมัสการเจ้าตุ๊ป้อ สาธุเนาะ พุทธคุณ หริภุญชัย ก่ำลังส่องอยู่ โยมปี้ มีรองรักอู้เจ๋นเปิงเนาะ น้องน้ำ มาเถิงสามสหายกั๋นเนาะ มาคนเดียวนะ นึ่งน้องน้ำ สองน้องโคลน สามน้องขี้เปอะ มาตวยกั๋น เป๋นสหายกั๋นลูกปี้ มาตวยกั๋นจะเยียะ ตังบ้านตังจอง อ้าว โทรมาเนาะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ในภาวะตี้เฮาประสบภัยอย่างอี้ ใผจะร่วมซับน้ำต๋ากับตุ๊ลุงก็ร่วมได้ ในช่วงในสภาพอย่างอี้นี่นะ ใผตี้บ่ได้รับผลกระทบ ปอจะสงเคราะห์อนุเคราะห์จ้วยกั๋น ก็ร่วมแรงร่วมใจ๋ คนไทยไม่ทิ้งกั๋น บ่ว่าคนตี้ไหนก็บ่ทิ้ง ถ้าบ้านอื่นเมืองอื่นเปิ้นประสบ เฮาก็จ้วยกั๋นไป ใผจะอู้ ใผจะฮ่วมตวย ใผจะมีหยังก็โทรเข้ามาเนาะ เวลาต๊ายรายก๋าน ตุ๊ลุงจะเตสน์ธรรมเนาะ ก็เปื้อเฮาอู้ไปอี้ มันเวลามันไปเรื่อยๆ เตสน์เป๋นบะล่อนพ่อนแพ่น มันก็ม่วน เดี๋ยวรอหื้อสถานก๋ารณ์มันปกติตวย ก็ต้องขอกราบขอบพระคุณ ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผอ. 104 ตี้เมตต๋าดูแลรายก๋าน บางวันบ่ได้มา ต้านเจ้าก็เอาเทปแตนหื้อ ตลอดจ๋นต้านอาจ๋ารย์มหาประสิทธิ์ ผู้ดูแลควบคุมก๋านกระจายเสียงของคลื่น 96 ก็เหมือนเดียวกั๋น บางวันถ้าบ่ได้จัดสด ต้านเจ้าก็จะเอาเทปรายก๋านไปออกหื้อปี้น้องศรัทธาได้ฟังเนาะ โอ้ วันนี้ตังบ้านถ้าจะเหน็ดเหนื่อยกั๋นจ๊ะ มีอารมณ์โทรตุ๊ลุง น้ำเข้าบ้าน ก็บ่เป๋นหยังเนาะ ตุ๊ลุงก็จะเป๋นกู้เป๋นกีมเป๋นก๋ำลังใจ๋ไปจะเยียะ เหลือเวลาแถมประมาณ 5 นาที ก็จะหมดเวลาละ แล้วก็หมดเวลาตุ๊ลุงก็ต้องมีงานอื่นต่อนะ วันนี้สะปะสะปันเหมือนกั๋น ตังหางดง ตังสันป่าตองนี่ ปู๊นน่ะ แถวแม่คองแม่เคิงปู๊นน่ะ คาดว่าหนักเหมือนกั๋น แต่ว่าข่าวจะลงกับอำเภอเมือง เพราะมันเป๋นโซนเศรษฐกิจ แต่ว่าหันเปิ้นจะไปทำข่าวพ่อง เปิ้นบ่ฮู้ว่าท่วมกั๋นในเมือง ความจริงมันไปหมดอะ ถ้ายิ่งตั้งแต่บ้านเกาะ ต้าสารา หนองคำ แม่ข่อง ล่องไปเถิงปู๊นน่ะ แม่กุ้งปู๊นน่ะ ตางวันตกนี่มันจะ ใผตี้เกยเลียบถนนน้ำปิงล่องไปเนาะ จะหันสภาพถนน ถนนกั้นน้ำปิงมันสูง ตางวันตกนี่จะต่ำ ถ้าน้ำทะลักเข้าไปนี่ก็ บ่ต้องไปถามหาหยัง ปู้นน่ะ มิดหลังคาปู้นน่ะ เมื่อ 10 ปี๋ก่อนนะกะ สมัยพระเดชพระคุณหลวงปู่วัดศรีโสดาเป๋นเจ้าคณะอำเภอ ตุ๊ลุงก็เป๋นกองงานเลขา โอ้ ไปแจกของจุดตี้หน้าวัดแม่คอง ปะโถ ก๋านในวัดแม่คองก็เฮือลงได้นะ แต่มันเป๋นข่าว ก็ตุ๊ลุงก็ประชาสัมพันธ์หื้อ ตางหน่วยงานราชก๋านใดๆ ก็เข้าไปสอดส่องผ่อเน่อ จริงหน่วยงานนี่เปิ้นตึงฮู้ตี้ไหนเป๋นจาใด ก็ไปดูแล อย่าไปทุ่มกั๋นตี้เดียว กระจายกั๋นไป ต๋อนนี้หน่วยงานโดยเฉพาะมูลนิธิต่างๆ นะ เปิ้นก็ โอ้ แข่งขันจ้วยกั๋น เอาเฮือ เอาของอย่างต่างๆ เนี่ย อันเนี้ย เฮาจะฮู้จะหันใจ๋กั๋น ก็ในยามวิกฤตบ้านเฮาเนี่ย บ่ละบ่ทิ้งขว้างกั๋น เศรษฐีใจ๋บุญ นายทุนใจ๋ดี หมู่เงินบูดตังหลายก็เอาออกมาจ้วย เปื้อถ้าบ่จ้วยกั๋น เกิดบ้านเมืองประสบภัยอย่างอี้ เศรษฐกิจก็จะฟื้นตั๋วยาก ต้องสละจ้วยกั๋น แต่ว่าบ้านเฮานี่ดีมากๆ เลย ขออนุโมทนาชื่นชมทุกภาคส่วน บ่ละทิ้ง บ่นิ่งเฉย ตั้งแต่เบื้องบน องค์พระมหากษัตริย์ พระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าพระบรมราชินี บรมวงศานุวงศ์ พระองค์ท่านก็ประทานสายทานพระเมตต๋า มาตังหน่วยงานต่างๆ สั่งก๋าน หื้ออันนั้นอันนี้สะปะ อย่างเฮาหันข่าวในพระราชสำนักหั้นนะ ก็ซาบซึ้งในพระมหากรุณาธิคุณของพระองค์ท่าน บางเตื้อก็ทรงขับเครื่องบิน ขับฮอ โดยพระองค์เองก็มี อย่างตี้เฮาหันข่าว ทรงปรุงอาหาร ทำอาหารแจก ถุงยังชีพพระราชทาน เครื่องไม้เครื่องมือ ตี้พระองค์ท่านจะประทานจะสั่งก๋าน เปิ้นบ่ได้นิ่งดูดายนะ ตางคณะสงฆ์ก็ตั้งแต่มหาเถรสมาคม พระเถระผู้ใหญ่ ก็ระดมจ้วยกั๋น ตุ๊เจ้าพระเณรเฮา แล้วก็ บ่าจะบ่อู้แล้วนะ กับหมู่ตี้ไม่ใช่กิจสงฆ์ ไม่ใช่กิจสงฆ์นั่นนะ ขอเมตต๋าเต๊อะ ขอยั้งเหียกำ วิเคราะห์วิจารณ์ เปิ้นบ่เยียะก็ว่าบ่เยียะ เปิ้นเยียะก็ว่าไปสะปะ ตุ๊ลุงบ่ใค่อู้นะ แต่ว่าขอเมตต๋าเหียกำ เปิ้นทำดีก็ทำไป แตนตี้จะโมทนาสาธุ อันนั้นก็บ่ดี อันนี้ก็บ่ดี แล้วตั๋วเยียะอะหยังพ่องอะ อันเนี้ยบ่าเดี่ยวปัญหาสะปะกับหมู่เนี้ย ยุแยงตะแคงลั่วว่ากั๋น นั่นดี อันนี้บ่ดี บ้านเมืองอยู่ใดก็เป๋นจานี้ ก็ฝากไว้ตวย ตุ๊เจ้าปรุงอาหารก็ว่าบ่ดี ผิดวินัย ผิดนั้นมันก็มี แต่อยู่ตี้เจตนาเปิ้น เจตนาเป๋นหลัก ศีลธรรมต่างๆ นี่ ถ้าอู้อันนี้ต๋ามความกึ๊ดของตุ๊ลุงเนาะ เปิ้นเอาเจตนา พระพุทธองค์เปิ้นเอาเจตนาเป๋นหลัก แม้แต่อย่างเฮาจะ อย่างศีลห้าข้อเนี่ย แต่ละข้อละข้อเปิ้นก็มีองค์ประกอบนะ อย่างตุ๊ลุงเกยอู้หื้อฟังอะ อย่างศีลห้าข้อ ข้อตี้นึ่ง แม้แต่เฮาฆ่าสัตว์เนี่ย อย่างบางคนถามตุ๊ลุง ตบยุงนี่ มันผิดก่อ อันนี้บ่ได้มาแย้งใผเน่อ เอามาเล่าสู่กั๋นฟังบ่ได้ บ่ได้เอามาตั้งข้อโต้แย้งกับใผเน่อ บ่ต้องมาโต้แย้งตุ๊ลุงบ่สู้ เปิ้นฮ้องปาโณ สัตว์มีชีวิต ปาณสัญญิตา ตนรู้อยู่ว่าสัตว์มีชีวิต วทกจิตตัง จิตคิดจะฆ่า อุปกโม ทำความเพียรคิดจะฆ่า เตนะมรณัง สัตว์ตายด้วยความเพียรนั้น ผิดเต็มๆ ร้อยทั้งร้อย ล้านทั้งล้าน ยกตั๋วอย่าง อย่างบ่าถ้าอะหยัง บ่าถ้าคนน่ะ มด มดมันขึ้นหอขึ้นเฮือนขึ้นของ เฮาฮู้ว่ามดมันมีชีวิตนะ เตียวดุ่มๆ ด่ำๆ เป๋นเส้นเป๋นสายนะ ปาโณ สัตว์มีชีวิต ฮู้อยู่ ปาณสัญญิตา เรารู้อยู่ว่าสัตว์มีชีวิต ก็ฮู้มันมีชีวิต มันมีชีวิตมันก็นอนแก่นแบนนะ มันเตียวไปเตียวมาฮะ แล้วก็ วะทะกะจิตตัง จิตคิดจะฆ่า เดี๋ยวก่อนเต๊อะ มดห่านี่ กั๋วหยังไว้ก็ต๋อม ต๋อม ต๋อม คิดจะฆ่าละ จะก๋ำจัด ด้วยเหตุใด จะซื้อยากะจะเอาหยังใส่เปิ้นกั๋น จิตเฮามันไปปู้นละ อุปกโม ทำความเพียรคิดจะฆ่า เพียรพยายาม อันละ เปียอัดพ่อง เปียนั่นพ่อง ฉีดเปิ้นเข้าไป สุดท้ายมดต๋าย โดนเต็มๆ ปานาผิดไหม ผิดเต็มๆ แต่ถ้าเตียวไปมันเตียวขี้ดินดุ้มๆ สุมาเต๊อะ เฮาบ่หัน ไปเหยียบไปย่ำใส่มัน มิได้มีเจตนา ถามว่าผิดก็ผิด แต่มันก็ลดระดับลงไป อันเนี้ย เหมือนอย่างตุ๊เจ้าพระนายเปิ้นจะไปจ้วยจาวบ้านเนี่ย เฮาบ่ได้ไปด้วยกามตัณหาราคะ บ่ได้ไปพิศวาสเนาะ ปิ๊บจาวบ้านจะจ๋มน้ำต๋าย จะกั้นข้าวยากน้ำน่ะ ตุ๊เจ้าก็อุตส่าห์ประกาศไป ไม่ใช่กิจสงฆ์อะ มันบางครั้งก็มันก็ขึ้น มันก็โล ก็อะหยังอะ ก็ศรัทธาญาติโยมก็ต้องอาสะเปิ้งอาศัย ศรัทธาเปิ้นอยู่สุขสบาย เฮาวัดก็สบาย ก็เปิ้นก็จ้วย อันนี้ศรัทธาบ่ได้อยู่สุขสบาย ตุ๊เจ้าจะมาสบายจาใดอะ เปิ้นก็บ่ละกิจสงฆ์โล ทำวัตรสวดมนต์ ปฏิบัติหน้าตี้ก็เป๋นช่วงเป๋นเวลา ก็ไปจ้วยกั๋นทำ ต้องมองโลกในแง่ดีเหียพ่อง โลกไปเถิงไหนแล้ว แต่อู้นี่ก็บ่ได้ว่า บ่ได้ปฏิบัติศีล อยู่ในศีลกิ๋นในธรรม บ่ใจ้นะ จะไปหื้อมานั่งหลับต๋ายุบหนอ พองหนอ พุทโธ ธัมโม เปิ้นก็ทำของเปิ้นอยู่ อันเนี้ยฝากไว้ผู้ตี้บ่หวังดีน่ะ อย่างน้อยหันสื่อก็ใจ๊หื้อมันเป๋นประโยชน์ บ่ใจ้อย่างน้อยก็เอาไปโพสต์ลงไปวิเคราะห์วิจารณ์ต่างๆ นานา อันนั้นก็บ่ดี อันนี้ก็บ่ดี เปิ้นว่ากำโบราณว่า จี๊เปิ้นนิ้วเดียว แหมสี่นิ้วน่ะมันเข้าตั๋วเก่า นี่ฝากไว้เน่อ วิเคราะห์วิจารณ์นักละ เป๋นข้อคิดในช่วงนี้ต้องจ้วยกั๋น ต้องไปแบ่งพรรคแบ่งพวก ตุ๊เจ้าเปิ้นก็ฮู้ว่าอันไหนดีบ่ดี ไหนถูกบ่ถูก มันจะไปแต่งตั๋วโป๊ออกเดิน เออ ละเหยเลย โลมติ้วข้าวแจก มันก็บ่ใจ้ลายกะ เปิ้นก็ทำของเปิ้นเปื้อปี้น้องศรัทธาญาติโยม และไอ้คนตี้ว่ามันก็ตึงบ่สน ฮอมมันก็ตึงบ่ฮอม อันเนี้ย บ่ได้ว่าก็บอกไง บ่ได้สน หมู่นี้มันหมู่แหมโลกนึ่ง ก็ฝากไว้ตวย เอาละเนาะ ใผจะอู้ตวยแถมพ่อง มีแล้วเนาะ เวลาเลยแล้วเนาะ อู้ไปนักก็บ่ดี เดี๋ยวก็จะ มันจะไอ้เป๋นปัญหาเมาะ ก็ฝากไว้เป๋นข้อคิดกับทุกท่านตวย โดยภาวะก๋ารณ์อย่างนี้ ก็เป๋นก๋ำลังใจ๋ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไปเน่อ นำปาร่วมแรงสู้กั๋นต่อไป แล้วเฮาจะฝ่าฟันวิกฤตปัญหานี้ไปพร้อมกั๋น ฟ้าหลังฝนย่อมสดใส เมื่ออะหยังเหตุก๋ารณ์ต่างๆ ผ่านไป เฮาก็เอามาเป๋นบทเรียนเน่อ นำมาคิดพิจารณาร่วมกั๋นแก้ไขปัญหาตี้มันเกิดขึ้น มันเป๋นเพราะอะไร สาเหตุมันเกิดจากอะหยัง จ้วยกั๋นแก้ไข จ้วยกั๋นคิดพิจารณาไป สุดท้ายเฮาก็จะประสบความสำเร็จกั๋นได้ วันนี้รายก๋านหมดเวลา ตุ๊ลุงขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ขอคุณพระรัตนตรัย แก้วเจ้าตังสาม อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เทพยดาอาฮักษ์เจ้า สิ่งศักดิ์สิทธิ์ตังหลาย พระสยามเทวาธิราช บุญบารมีของ พระอริยสงฆ์เจ้า บูรพกษัตริยาธิราชเจ้า ได้โปรดอภิบาล ดลบันดาลหื้อวิกฤตปัญหาต่างๆ ผ่านป๊นไป ดลบันดาลหื้อญาติโยมศรัทธาเฮานี้ไซร้ หื้อได้มีความสุขก๋ายสุขใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง